อายน้อยหอบกระเป๋าขึ้นรถบุกทะลุเดินทางต่อ หลังจากพักมาหลายวัน มื้อนี้ต้องม่วนต้องมันแน่นอนงานค่ำคืนนี้ ทักทายสวัสดี FC แฟนคลับของน้องอาย สกุลนพร ลูกสาวของพ่อนก พงศกร แห่งวงเสียงวิหค มาพบมาพ้อกันคลิปนี้เป็นเรื่องราวข้อมูลข่าวสาร การเดินทางอีกครั้งหนึ่ง เผลอๆ อาจจะได้เดินทางเป็นเดือนจึงจะได้กลับคืนเข้าบ้านอีกก็เป็นไปได้ หลังจากน้องได้พักเป็นเวลา 2 ถึงเกือบ 3 วัน งานหาก็เพิ่งจะเข้ามามีนี่เองเนาะ น้องอายก็ได้เว้าว่า ก็อยากให้ออกเดินทางจัก 3-4 เดือนพุ้นนะ อย่าสุมักกันกลับคืนเข้าเฮือนหลาย การงานก็ได้ ผู้ใดยังบ่ทันจ้างก็พากันมาจ้างซะเด้อเนาะ คันไป 2-3 มื้อแล้วแล่นเข้าเฮือน ไป 2-3 มื้อแล้วแล่นเข้าเฮือน ขี้คร้านขนเครื่องขึ้นรถลงรถ ว่าซั่นเด้ มันยุ่งมันยาก กระเป๋าหลายอันโพด ว่าซั่น ไปบาดเดียวให้มันจบ 2-3 เดือนจึงเข้าเทื่อนึงซะ ว่าซั่นเด้เนาะ อันนี้คือความเป็นตาฮัก ความเป็นตาแพง ในช่วงพักก็บ่แม่นว่าจะได้อยู่ล้าๆ ได้ อายกับพ่อจ๋าพากันไปถ่ายละคงละคร ไปฮอดหยังก็บึงบัวดอกบัวแดงอิหยังต่างๆ เนาะ โอ้โห พากันสร้างสรรค์ผลงานเนาะ ศิลปินคนอื่นอาจจะได้พัก แต่ว่าศิลปินหลักคือพ่อนก พงศกร กับน้องอาย บ่มีวันพัก บ่มีวันผ่อน 100 เปอร์เซ็นต์ มาเห็นมื้อนี้แล้วก็ตอนเช้าๆ ยิ้มแย้มแจ่มใส โอ้ย ยิ้มแย้มแจ่มใส ท่านผู้ชม ก็คือว่าหั่นแหละ คนที่มันเคยกินอยู่นอนอยู่หลังเวที แล้วห่างหายไป 2-3 มื้อ ก็คงจะคิดฮอด คิดฮอดเวที ก็เลยจะเศร้าจะง่วมจะเหงาปานปกติ ทีแรกละน้องอายก็บ่อยากกลับเฮือนซ้ำดอก อยากอยู่กับหลังเวที อยากอยู่กับพี่ๆ แดนซอกแดนเซอร์ อยู่กับเขาเจ้าพุ้นมันมีความสุข แต่จำเป็นก็ต้องได้กลับเฮือนเด้ มันพัก 2 วันพุ้นน่ะ กลับเฮือนมากะ เพิ่นก็บ่ได้ง่วมได้เหงาดอก ไปเลาะนำหมู่ผู้นั้น ไปหลิ้นนำหมู่ผู้นี้เด้ ตอนกลางคืนก็ออกหลิ้นออกล่าพุ้นเด้ ล่าซอกหาผู้สาว จีบผู้สาว ท่านผู้ชม ท่านผู้ชมเอ้ย มาเบิ่งดูว่าการเดินทางครั้งนี้จะเดินทางไปไสเนาะ เจบ่าวลาวก็เห็นคร่าวๆ อยู่ที่เพจนี่เนาะ ไปเบิ่ง คือว่าเห็นเพจนี่นะ บอกว่ามื้อนี้มีงาน มีทั้งสองงานเลย ทั้งวงใหญ่ทั้งวงน้อยมีงาน แต่ว่าทางวงน้อยน่ะ ก็จะเป็นน้องธิดาลาว จะได้ไปขึ้นฮับเชิญ ทีแรกเจบ่าวลาวก็ดีอกดีใจ คิดว่าเอื้อยอายก็จะได้ไปอลังการโชว์ซั่นดอก จะได้พบกันระหว่างเอื้อยกับน้อง ก็จะได้ขึ้นเวทีร่วมกัน ที่ไหนได้ วงใหญ่ก็มี วงน้อยก็มี ธิดาลาวกับอายก็เลยได้แยกทางกัน ท่านผู้ชมเอ้ย แยกทางกันก็เลยบ่ได้เห็นภาพมิตรภาพที่มันอบอุ่นระหว่างเอื้อยกับน้องซ้ำ ก็บ่เป็นหยังท่านผู้ชม ก็บ่เสียใจ บ่เสียอิหยังดอก ต่างฝ่ายต่างมีภาระหน้าที่ มันอาจจะมีอีกจักวันหนึ่งที่สองเอื้อยน้องนี่จะมาพบมาพ้อกันอีกครั้งหนึ่งก็แล้วกันเนาะ งานมื้อแลงนี่จะเป็นงานอยู่ที่อิหยังเกาะ บัวขาว บัวขาวอิหยังจักอย่างนะท่านผู้ชมเอ้ย เดี๋ยวเจบ่าวลาวไปสอดส่องหาข้อมูลก็แล้วกันเนาะ โอ้ ท่านผู้ชม งานมื้อแลงนี่เป็นงานงิ้ว วันที่ 16 ธันวานี้ ว่าซั่น พบกับทีมงาน งานงิ้วบัวขาว อำเภอกุฉินารายณ์ จังหวัดกาฬสินธุ์เนาะ โอ้ย ท่านผู้ชมเอ้ย งานงิ้ว งานงิ้ว นี่ น้องอาย สกุลนพร เขาเอาไปตัดใส่เป็นแนวนี้เรียบร้อยแล้ว โอ้โหย รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน ตอนน้องอายขนเครื่องขึ้นรถ จะเป็นแนวใด แล้วจึงมาพ้อกันในช่วงต่อไป โอ้ย คู่ละ 19 บาทใช่ไหม คน 650 มาแล้ว ซื้อคู่ใหม่แล้วนะคะ ลิงก์เนี่ยมาแล้ว คุณนะเอ้ย หอบของพ่อลุง 3 เดือนแล้วค่อยเข้าบ้านเนาะล่ะ เดี๋ยวเข้าบ้านดูหลาย ขาดคนของลง แม่นอีหลีล่ะล่ะ อย่าแม่นตะบ่อน เอาเด้ เราจะเดินทางแล้วนะคะ เจอกันที่สมเด็จ งานงิ้ว บัวขาว บัวขาว โอ้ งานงิ้วบัว เออ ยากอะ งานงิ้วบัวขาวนะคะ สอดแจ้ง มื้อนี้สอดแจ้ง เห็นบ่ทุกคน ได้เบิ่งคลิปนี้แล้วบ่ ได้ฟังคลิปนี้แล้วบ่ เห็นสีหน้าค่าตาแจ่มใสแจ่มแจ้ง หลายคนแม่น่ะ ฮอดยามพักแล้วก็อยากพัก พัก ฮอดยามเฮ็ดเวียกแล้วงอแงบ่อยากไปนะ โอ้ย ยังพักบ่พอเท่าน่ะ เฮ้ย ยังอยากเล่นอยากเที่ยวอยู่นะ เฮ้ย มันเป็นแบบนี้ได้ แต่ว่าโตน้องอาย สกุลนพรบ่เป็นแบบนั้น ฮู้ข่าวว่ามื้อนี้จะได้เดินทางแล้ว ดีอกดีใจ ขนเครื่องขึ้นรถด้วยตนเอง ยกเอา ยกเอา เบิ่งแหม คนอื่นแล่นหนีเวียกหนีงาน อาอายแล่นใส่เวียกแล่นใส่งาน หลังจากโพสต์คลิปนี้ลงไปแล้วก็ฮู้ข่าวว่าน้องอาอายจะได้ออกงานทัวร์คอนเสิร์ตแล้ว เอฟซี แฟนคลับก็ดีอกดีใจเข้ามาถล่มคอมเมนต์ ให้กำลังใจน้องอาย สกุลนพรอย่างล้นหลามเลย คอมเมนต์แรกนี่เพิ่นบอกว่า เดินทางปลอดภัยนะลูกอาอาย ว่าซั่น อาฮาย ว่าซั่น เดินทางปลอดภัยจ้า เดินทางปลอดภัย เฮงๆ ปังๆ โชคดีทุกเส้นทางจ้า ว่าซั่นเด้ เดินทางปลอดภัยเด้อจ้า เฮงๆ ปังๆ เด้อจ้า คุณพระคุณเจ้า คุ้มครองทุกๆ คนจ้า ว่าซั่นเด้ คอมเมนต์นี้บอกว่า เดินทางปลอดภัยค่ะย่าหลาน เดินทางปลอดภัยจ้า ว่าซั่น บ่ฮู้ว่าย่าลำเพิ่นไปได้อยู่บ่ แต่ว่าเห็นขึ้นอยู่ในรถนำกันหั่น จะมีย่าหยังเกาะ ย่าแตงบ่ น่าจะเป็นย่าแตงนะท่านผู้ชม เดินทางปลอดภัยค่ะ ขอให้เดินทางปลอดภัย ร่ำๆ รวยๆ เดินทางปลอดภัยทุกเส้นทางนะคะ ว่าซั่น อันนี้คือเอฟซี แฟนคลับ ทุกคอมเมนต์ก็ล้วนแล้วแต่ให้เดินทางปลอดภัยนี่ เจ๊บอลลาก็คงจะบ่อ่านต่อไปเนาะ อันนี้คือเรื่องราวล่าสุดของเช้านี้ เอฟซี แฟนคลับทั่วโลกก็คองคอยอยากเห็นความเป็นตาฮัก ความเป็นตาแพง แก้มก็เป็นอุปุของน้องอาอาย สกุลนพร เวลาขึ้นเวทีใดก็เฮ็ดให้เอฟซี แฟนคลับ หัวจนน้ำลายแตก หัวจนน้ำลายย้อย ความม่วนความมันกำลังจะกลับเข้าสู่ในอ้อมอกอ้อมใจของบรรดาเอฟซี แฟนคลับกันในค่ำคืนนี้แล้ว เฮามาลุ้นกันเบิ่งว่า ยืนอยู่บนเวทีงานงิ้ว อาอาย สกุลนพรจะแต่งโตชุดงิ้วชุดจีนหรือบ่เนาะ ให้มาลุ้นกันอย่างใกล้ชิด คันถ้าแต่งชุดนั้นออกมาแท้ โหย มันคงจะเป็นปรากฏการณ์ อาอายนี่เป็นคนหน้ามนๆ ป้อมๆ อยู่แล้ว เวลาใส่ชุดงิ้ว เวลาใส่หมวก มันจะออกมาดีแน่นอน ข้อยเชื่อว่าแบบนั้นนะ เอา สำหรับคลิปนี้ก็คงจะฝากฝังเอฟซี แฟนคลับของอาอาย สกุลนพร ลูกสาวของพ่อนก พงศกร เอาไว้เพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวส่งข่าวมาหาเจ๊บอลลาว ก็สามารถส่งข้อความมาใต้คอมเมนต์ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี